হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম রাজপ্রাসাদত, আজিজে মিসিরে ইউসুফ আলাইহিস সালামরে বাজারত্তুন কিন্নে দে উগ্গুয়া গোলাম হিসাবে। কিন্তু যাইয়েরে ইস্তিরিরে কি হঅর? وقال الذي اشتراه من مصر لامرأته أكرمي مثواه عسى أن ينفعنا أو نتخذه ولدا. আজিজে মিসিরে নিজর ইস্তিরি জুলাইখারে হঅদ্দে, ও জুলাইখা, যদিও বা বাজারত্তুন ইবারে গোলাম হিসাবে কিনি আইন্নিয়েরি, হবরদার, ইবার লাই গোলামর মতো আচরণ ন গরিবা, ইবারে সম্মান গরিবা, ইজ্জত গরিবা। আঁরাত্তুন হনো ফোয়াছা নাই, আঁরা চাইলে ইউসুফ ইবারে আঁরা ফোয়া হিসাবে গ্রহণ গরিত ফারিগিয়ুম। হবরদার, ইবারে ইজ্জতর সহিত, সম্মানর সহিত লালন পালন গরিবা। সুবহানাল্লাহ। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম শুধুমাত্র আল্লাহর উঅর ভরসা গরিগিয়ে, ভাইয়ে অলে গর্তত ফেলাদ্দে ইয়ো জানে, আল্লায় সহযোগিতা গরিবো দে ইয়ান। বাফর সাম্মদ্দিত্তুন আনেদ্দে, ইউসুফ আলাইহিস সালামরে ফাআরত লই যাইবল্লাই বাফর সাম্মদ্দিত্তুন ভাইয়ে অলে আনেদ্দে হাঁদত গরি। কেন আদর গরের, বাফ যেতন চোগত আছে তো। যেত্তে বাফর চোগর আড়াল অইয়ে, এদ্দুরত যার হাঁদত আছিল, ইতে বলে ঘুম গরি ইউসুফ আলাইহিস সালামরে ফেলাইয়ে। ছোডো ফোয়া হাঁদের বলে। ডাক মারের, ভাইয়া, অনে আঁরে এনগরি ফেলাই কে দিয়ন? অনে আঁর আব্বুর সাম্মদ্দি এনগরি সুন্দর গরি হাঁদর উঅর তুলি আঁরে আইন্নন। ইয়ো তাইর আঁরে আছাড় কে মারি, আঁই দুখ খাইয়ি। এন হই মত্তর আরেকজনে যাইয়েরে বলে গাল চাই গুতা মারের। সমস্ত নির্যাতন বেগ্গিন যেত্তে শুরু অইয়ে, ইউসুফ আলাইহিস সালামর ভাইয়ে অলর ভিতর যিবা বড় আছিল, ইবার নাম অইয়ে দে ইয়াহুদা, অথবা ইবার নাম অইয়ে দে রুবেল। ইবারে যাইয়েরে বলে ইউসুফ আলাইহিস সালামে ধরি গই, ও বড় দা, বড় ভাই, অনে ভাইয়ে অলত বেগ্গুনর বড়, অনে অইলে আঁরে এক্কা আশ্রয় দঅন না, আঁরে ইতারা বেশি মারের। অনরা আঁর আব্বুরে হইয়ন দে আঁরে বেড়াইতে লই যাইবান, মাঝ ফথত আনিয়েরে এদিক নির্যাতন কা গইত্তো লাইগ্গন? ইউসুফ আলাইহিস সালাতু ওয়াস সালামর এই কাকতি মিনতি দেইয়েরে বড় ভাই যিবা আছে ইবা বলে ইতারারে মানা গরের, খবরদার, তোঁয়ারা আঁর ভাই ইউসুফরে আর ন মারিগিয়ো। ইউসুফর কি দোষ? ইবারে ন মারিগিয়ো। লই যাইয়েরে এন এক্কান জাগার মইধ্যে ইতারা ইউসুফ আলাইহিস সালামরে এমন গর্তত ফেলাই দিয়ে, আল্লাহ পাক রব্বুল আলামিন এই গর্তত্তুন তুলি মিশরর রাজপ্রাসাদ, রাজভবন ফইয্যন্ত লই গিয়ে। এডে সম্মানর সহিত চলের, মাঝখানে পাকাপোক্ত গরিবল্লাই আল্লাহ পাক রব্বুল আলামিন হনো হারন ছাড়া, হনো দোষ ছাড়া জেলখানার ভিতর লই গিয়ে। সুবহানাল্লাহ। হডে? জেলত যাইতে মানুষ বেগ্গুন এক ডইল্যা ন। হতা বুঝাই ন জানি। জেলত যাইতে মানুষ বেগ্গুন সুড্ডা হায় নে? হ্যাঁ? ডাক্তরর আতর ছুরি অদ্দু ডাহাইতর আতর ছুরি বেশ কম নে? ডাক্তরর আতর ছুরি দিয়েরে মানুষর উপকার গরে, ডাহাইতর আতর ছুরি দিয়েরে মানুষরে আক্রমণ গরে। জেলহানার ভিতর কিছু মানুষ যায় দে চুর ডাহাইত হিসাবে, আর কিছু মানুষ যা ফরে দে চুর ডাহাইতর বিরুদ্ধে হতা হইয়েরে। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম হনো দোষ ছাড়া, হনো হারন ছাড়া, মাঝখানে আল্লায় 7 বছর এবং 5 বছর, সর্বমোট 12 বছর ফইয্যন্ত বিনা দোষে হনো হারন ছাড়া জিয়লত। জিয়লত্তুন বাইর গরিয়েরে খাদ্যমন্ত্রী, ইয়ার কিছুদিন ফরে যাইয়েরে আল্লায় ফুরা মিশরর রাজা বানাই দিয়ে দে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে। ওয়া মান ইয়াতাওয়াক্কাল আলাল্লাহি ফাহুয়া হাসবুহ। আল্লাহ হদ্দে, তোঁয়ারা যদি আঁর উঅর ভরসা গরো, আমি আল্লাহ তোঁয়ারার লাই যথেষ্ট। এতাল্লাই ইমানদারে কেবলমাত্র ভরসা গরিবো দে হার উঅর? বড় গরি হঅ চাই। ইমানদারর ভরসা অইয়ে দে হার উঅর? আঁরা যদি আল্লাহ ছাড়া গায়রুল্লাহর উঅর ভরসা গরি, আছাড় খাই। এমন আছাড় আল্লাহ দিবো দে কল্পনাও গরিত ন, কল্পনাও গরিত ন। এতাল্লাই যারা প্রকৃত ইমানদার, ইতারা আল্লাহর উঅর ভরসা গরে। আল্লাহর উঅর ভরসা গইল্লে সারা পৃথিবীর বন্দায় বেগ্গুন একত্রিত অইয়েরও হনো ক্ষতি গরিত ন ফারে। বন্দার উঅর ভরসা গইল্লে আল্লাহর রহমত, আল্লাহর সাহাইয্য বন্ধ অই যাগই। বন্দায় যেত্তে আল্লাহর উঅর ভরসা গরিবো, তহন আল্লাহ পাক পরওয়ারদেগারে আলম এমন ভাবে সাহাইয্য গরিবো, এমন ভাবে সহযোগিতা গরিবো, যেইল্লা বদরর প্রান্তর মইধ্যে গরিগিয়ে, যেইল্লা অইন্যাইন্য যুদ্ধর মইধ্যে আল্লাহ পাকে সহযোগিতা গরিগিয়ে। কিয়ল্লাই গরিগিয়ে দে? হদে ইমানদার অল সামান, হাতিয়ার, অস্ত্র, তরবারি ইত্যাদি ইনর উঅর ভরসা ন গরে। ইমানদারে যুদ্ধ পরিচালনা গরে দে কেবলমাত্র আল্লাহর উঅর ভরসা গরিয়েরে। সুবহানাল্লাহ। আঁরে পাকিস্তানে বাঁচাইবো, ভারতে বাঁচাইবো, আমেরিকায় বাঁচাইবো, আঁর বড় ভাইয়ে বাঁচাইবো, ফারাইল্যায় বাঁচাইবো, আঁর অউর গুষ্টি ডাঁট, আঁর ইক্কা চাইলে খবর আছে। এই জাতীয় যিন ফরর ভরসা আছে, ইন বেগ্গিন ছাড়ো, এক আল্লাহর উঅর ভরসা গরো। ইবারে হয় দে ইমানদার। যারা আল্লাহর উঅর ভরসা গরে, কোরআন শরীফত আল্লাহ হদ্দে, فهو حسبه, তারাল্লাই আল্লাহই যথেষ্ট। হতান বুঝিলে মাতন চাই, যারা আল্লাহর উঅর ভরসা গরে, তারাল্লা হনেই যথেষ্ট? আল্লাহ যথেষ্ট। মুসা আলাইহিস সালামরে ফেরাউনে দুঁরার। মুসা আলাইহিস সালাম দুঁরের। দুঁরাদ্দে হনে? ও এক্কা মাইত্তো ন? দুঁরেদ্দে হনে? মুসা। ফোঁয়ারা আছে দে 6 লক্ষ বনি ইসরাইল। কিন্তু রাস্তা যিবাদি মুসা আলাইহিস সালামরে আল্লায় ফার গরাই লই গিয়্যই, একই রাস্তা ইবাত ফেরাউনরে ধ্বংস গরি ডুবাইয়েরে মারি গিয়্যই। রাস্তা উগ্গুয়া নে দুয়া? তো উগ্গুয়াত কা দুই ডইল্লা হান্ড অইলো? মুসা আলাইহিস সালাম যেত্তে বনি ইসরাইল লই লোহিত সাগরর ফাশে আইস্যে, সামনে আর হনো মিক্কা যাইবার জাগা নাই। মুসা আলাইহিস সালামর ফোঁয়ারে যারা আছে, ইতারা কি হঅর? قال أصحاب موسى إنا لمدركون. قال كلا إن معي ربي سيهدين. فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم. وأزلفنا ثم الآخرين. মুসা আলাইহিস সালাম যেত্তে সাগরর ফাঁসাত গেইয়্যে, ফোঁয়ারা আছে দে ইতারা কি হঅর? إنا لمدركون, ও মুসা, ইন কেন গইল্লি? ও কেন গইল্লাম? ইয়ারা যাইয়ুম হইক্কা? ফিছদি দুঁরাদ্দে ফেরাউন্নে, সেনাবাহিনী লই, অস্ত্র লই, আরো দুঁরি দুঁরি আইর, এহন সামনে ফরি গিয়্যই দে বিরাট সাগর। এদ্দুর লাম্বা আঁচুরিও ন ফাইজ্জুম। ফিছা গেইলে ফেরাউন্নে ধরি মারিবো, সামনে গেইলে আত্মহত্যা নান অইবো, অদ্দকত মইধ্যে যাইয়েরে ডুবি যাগই ফরিবো। দুনো মিক্কা মৃত্যুয়ে আঁরারে ডাহের, কেন গইল্লা দে আইয়া। ফেরাউন্নাত্তুন নাজাত দিবা বুলি হই আঁরারে লই আইয়েরে অদ্দকত কিয়ল্লা বাজাই দিলা, ও মুসা কি গইল্লা? ইন কেন গইল্লা তুই? মুসা আলাইহিস সালাতু ওয়াস সালাম নিজর কওমরে হদ্দে, কিরে তোরা বেকুব কা? ফিছদি ফেরাউন্নারে দেইলি, সামনদি সাগর দেইলি, উঅরে আল্লাহ আছে দে ইয়ান কা ন হইলি? আল্লায় যদি রহমত গরে, সাহাইয্য গরে, দয়া গরে, সাগরও হনো ক্ষতি গরিত ফাইত্তো নয়, ফেরাউন্নও হনো ক্ষতি গরিত ফাইত্তো নয়। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম নিজর কওম বনি ইসরাইলরে হঅদ্দে না, قال كلا إن معي ربي سيهدين। আল্লায় অতি সত্বর আঁরে ফথ দেহাইবো। বনি ইসরাইলে হঅদ্দে ফথ দেহাইবো দে বুঝি, দেহাইবার হনো সুরত আঁরা ন দেইর। হডে দেহাইবো দে? আসুইত্যা হঅদ্দে না? মুসা আলাইহিস সালামে হঅদ্দে আঁসুরা ন ফরিবো, ন মাতি থাক, আল্লাহ কি হঅর চাই। فأوحينا إلى موسى أن اضرب بعصاك البحر। মুসা আলাইহিস সালামর হাছে আল্লায় ওহি ফোঁছাইয়ে। ওহি ফোঁছাইয়েরে হঅদ্দে, মুসা, তোঁয়ার আতত আছে দে ইবা কি? ওইবা না মিসওয়াক? মুসা আলাইহিস সালামর আতত আছে দে ইবা লাডি। হঅদ্দে লাডি ইবা দিয়েরে সামনে সাগরত মইধ্যে বাড়ি মারো। দুশমন হন্দি? বাড়ি মাইত্তে হঅদ্দে? হাইট্টে নে ফাইট্টে? আল্লাহ। সারা পৃথিবীত্তু যিয়ান বুঝত ন আইয়ে, মানুষ বেগ্গুনর বুঝ যিয়ান দি শেষ অয়, আসমানি এলমর যাত্রা মাত্র ইয়ত সূচনা অয় দে, শুরু অয় দে। সুবহানাল্লাহ। দুনিয়ায় কি হইবো দে? ঘুরে দাঁড়াও। কি হইবো দে? অনরে দুশমনে দুঁরার, দুঁরাইতে দুঁরাইতে এন এক্কান জাগাত লই গিয়ে দে, সামনে উগ্গুয়া 200 আইত্যা ডেবাল, ফিছদি পুলিশ, দুঁরার অস্ত্র লই। এহন অনে সামনে যাই, ইক্কা যাইও ন ফারর, ফিছে আই ন ফারর। আতত মইধ্যে যদি উগ্গুয়া লাডি থাই, জান বাঁচাইবল্লা কম আজ কম, দুনিয়ায় অনরে কি হইবো? ন মাতের। ঘুরে দাঁড়াও, দুশমন যিক্কা লাডি ইবা দিয়েরে ইক্কা বেরগিয়া, এনগরি গরি। এনগরি গরি বেরগিয়া। এন ন হইবো? যেদ্দুর ফারের। إذا يئس الإنسان طال لسانه كسنور مغلوب يصول على الكلب। বিলাই যদি এরে এক্কেবারে শেষ দরজাত ফোঁছি যাগই, আর উফায় ন থাহে, বিলাইয়েও কুত্তারে ঘুমাইতে চায়। জান বাঁচাইবল্লা কেন গরিবো? মুসা আলাইহিস সালাতু ওয়াস সালাম, আল্লায় মুসা আলাইহিস সালামরে হঅদ্দে সামনর মিক্কা বাড়ি মারো। দুশমন হন্দি? বাড়ি মাইত্তে হঅদ্দে। কিয়া? আল্লাহ পাক পরওয়ারদিগারে আলম হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে সবক দেদ্দে, ও পয়গম্বর মুসা, ফেরাউন্নে ইতারে অনে দুশমন মনে গরন দে, আঁই ইতারে দুশমন উদ্দো মনে ন গরি। অতি সত্বর ইতারে আঁই ডুবাইয়েরে মারি ফেলাইয়ুম। ফিছে কি অর ন অর ইন চাইবার সময় অনত্তুন নাই। অনে ইসলামর অগ্রযাত্রা, অনে মুসলমান অলরে লই তাড়াতাড়ি রাস্তা বানাইয়েরে সাগরত মইধ্যে অনর হাম অইয়ে দে বাড়ি মারন। সমুদ্রর মাঝখানে টানেল তৈরি গরি দঅন আমি আল্লাহর হাম। সুবহানাল্লাহ। কি তৈরি গরি দিয়ে দে? রাস্তা ন, টানেল হইবো দে। কি? খুশি অই গিয়ে দে? আমা টানেল বানাইয়ে। চ্যানেল উগ্গুয়াও বার ন দের খবর। মুসা আলাইহিস সালামল্লাই আল্লায় এই লোহিত সাগরর মইধ্যে টানেল বানাই দিয়ে। সুবহানাল্লাহ ন হইবা ন? খেতি এঁ দিবার অইলে ফল যুন থাহে উন এক্কা টেনা মিক্কা অই যাগই। ন বুঝো? খেতি এঁ দিবার অইলে গম গম্মুন মালিকে তুলি লই যাগই, আবার গিরা খুলি দিয়েরে যে মনে হয় তে লই যাগই। উন টেনা মেনা অই যাগই। ইয়ো মাহফিলে এঁ দিয়ে তো, এত আওয়াজ টাওয়াজ কমি গিয়ে দে, টান। এডে হেইত হইত কুরগেত অইন্দের গই ফান সিক্কিরাইত তাইল্লে না, তই দেইতে দে এডে জাগা উগ্গো ন কুলায়। বাদ দিয়ে দিতে দেয়। হারন এহন এই সমস্ত রসমি মাহফিল ইন আয়োজক অলরে চঅ, আইয়েদ্দে মানুষ উন চঅ, ওয়াজ গরেদ্দে উন চঅ। বেগ্গুনর নিয়তত গোলমাল। উডা এনগরি মাহফিল গরিবি দে, এনভাবে সাজাবি দে, ফুরা রাজাহালিত যেন আর কেউ আইলে সাজাইত ন ফারে। বক্তা তারা হত্তু আইন্যে? হদ্দে বগুড়াত্তু, তারা নীলফামারীত্তু আন। ফাইল্লে নেত্রকোনাত্তু আন। এই এভাবে ফাটাফাটি। আর নইলে মাহফিলর প্যান্ডেল বেগ্গিন ভরপুর, মসইতর হাতারকা হালি। বেগ্গিনর ঠিক ন অইয়ে, বাইজি বাইজি। ইয়ার আগর ইন বেঠিক, ইয়ান ঠিক অইয়ে দে না? এতাল্লা এক্কা মাইত্তো, অইন খেতি এদি ফেলাই দে, এতাল্লা এক্কা মাইত্তো, মাঝে মধ্যে এক্কা হানা হইয়ো। ন বুঝো? আল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালামল্লাই লোহিত সাগরর মাঝখানে টানেল তৈরি গরি দে হনে? মুসা আলাইহিস সালাম ইতারারে লইয়েরে গেইয়ে। এহন লই যাইবার সতি ঠিক সাগরর মাঝখানে যেত্তে গেইয়ে মুসা আলাইহিস সালাম আল্লাহর হাছে দোয়া গরের, "ও আল্লাহ, এই ফেরইন্যার ধ্বংস অওয়ান হইল্যা অইবো এক্কা চাই যিনি ফাইবো?" এক্কা চাই যিনি ফাইবো, আঁই এক্কা ন দেইক্যুম ও আল্লাহ। আল্লাহ পাক পরওয়ারদিগার আলম হদ্দে, ও পয়গম্বর মুসা, শুধু তুঁই দেইবা দে নয়, কিয়ামত ফইয্যন্ত মানুষ বেগ্গুনে দেহে ফান। আঁই ফেরইন্যার লাশ ইবারে রাই দিয়ুম, فاليوم ننجيك ببدنك لتكون لمن خلفك آية وإن كثيرا من الناس عن آياتنا لغافلون. আল্লাহ হদ্দে, ও পয়গম্বর মুসা, আঁই ফেরইন্যার লাশ ইবারে জমিনল্লাই হারাম গরি দিলাম, ফানিল্লাই সমুদ্রল্লাই হারাম গরি দিলাম। ইতারে জমিনও গইস্তো নয়, সাগরও গইস্তো নয়। কিয়ামত ফইয্যন্ত মিশরর জাদুঘরত এই ফেরইন্যার লাশ ইবা রাহিয়েরে, কিয়ামত ফইয্যন্ত আনেওয়ালা যারা ক্ষমতাত আইবো, 5 বছরল্লাই আই 16 বছর তাহক, অথবা 5 বছরল্লাই আইয়েরে 5 বছর তাহক, 21 সালত টার্গেট দোক, 41 সালত টার্গেট দোক, যারা যারা ক্ষমতাত আইবো, বেগ্গুনল্লাই ফেরইন্যার লাশ ইবারে আঁই শিক্ষণীয় বিষয় হিসাবে আমি আল্লায় অবধারিত গরি গেইয়ি। সুবহানাল্লাহ। قادرا قدرت داری بر کمال، قادرا قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال. বেগ্গুনল্লাই শিক্ষা। ফতন অইয়ে দুনল্লাই যেন শিক্ষা, সামনে আইতো চার দুনল্লাই শিক্ষা ন? ন মাতে। এই যে ন আইয়ে, আইবো ফান লাগেদ্দে, এই যে মাত্র ব্যানার টাকেদ্দে, ন? হুঁশিয়ার থাইক্যো ভাই। দিন শেষে আঁরা বেগ্গুন এই দেশর সন্তান। নিজর উঅর নিজে বিফদ টানি ন আইন্যো। দিলর ভিতর মানব সেবার জজবা এবং স্পৃহা লইয়েরে রাজনীতি গরো। মাইনষরে কিছু দিবল্লাই রাজনীতি গরো, মাইনষত্তুন সুলাইয়েরে কিছু লইবার রাজনীতি ন গরো। মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় ফার গরাই দিয়ে। ফেরইন্যা আইয়েরে হদ্দে, মারে, আঁর আমলর মইধ্যে, আঁর সরকারর আমলত এত্তর উগ্গুয়া টানেল অইয়ে না, আঁরে এক্কু উদ্বোধন গরিবল্লাই ন ঢাহে দে। টানেল হদ্দে, বইন, তোরে তোয়াইদ্দে বউত দিনর, তুই আগে উদ্বোধন গরছ না। তোরে তোয়াইদ্দে আঁই বউত দিনর। ফেরইন্যা যেত্তে ইবা লাইমতো চার, ঘুরাই ন লামের। কিয়া? ফেরাউনে ন চিনের দে আল্লাহর মাইর, আল্লাহর ডর, ঘুরায় চিনের। দেইক্কো নিয়া? ইবা ন লামের। জিবরাইল আলাইহিস সালাম কেন গরিবি? বেহেশতি উগ্গুয়া ঘুড়া লই, ও ঘুড়া ইবার মাঝদি, সামনদি আস্তে গরি যেত্তে দুঁরিয়েরে গেইয়্যে হদ্দুর, উগ্গুয়া যেত্তে লাইম্মে। ফিছদি ইবার ফিছ ফিছ আরগুন বেগ্গুন। এহন জিবরাইলর গুয়া যেত্তে গেইয়্যে, ইয়ার ফর ফর ফেরাউনর গুয়া লাইম্মে। তার মানে হার গুয়া লাইম্মে দিয়ে? নেতার গুয়া। এহন নেতার গুয়া যেত্তে লাইম্মে, কর্মী বইত আইতারে না? ন মাতে। নেতা যদি দেই যায়গই, কর্মী বইত আইত ফারিবো না? আল্লাহ। ফেরাউনে যেত্তে নাকি ওই রাস্তা ইবাদি ঘুড়া লামাই দিয়ে, কর্মী অলে বেগ্গুন ফিছদি লামাই দিয়ে। ঠিক মাঝখানে যেত্তে গেইয়্যে, ফানি আল্লাহরে হদ্দে, আল্লাহ, এত বড় উগ্গুয়া জালেম, এত বড় উগ্গুয়া স্বৈরাচার, এত বড় উগ্গুয়া বড় ধরনর জুলুমবাজ আঁর ভিতরদি যারগই দে, আল্লাহ, আঁই তারে এক্কা ধরিয়ে না, আজাজি গইজ্জে মনে হদ্দে। আল্লাহ হদ্দে গর গই। টানাইলে ইবা আবার মিলিয়েরে কি অই গিয়ে? এন ভাবে ইতারে ডুবার দে এডে ঘুড়ার। ইতে এ টাইমত কি হর? আমানতু আন্নাহু লা ইলাহা ইল্লাল্লাযী আমানাত বিহি বানু ইসরাঈল ওয়া আনা মিনাল মুসলিমিন। তিনবার ইমান আইন্যে। একবার হদ্দে আমানতু, আঁই ইমান আইন্যি। আর একবার হদ্দে আন্নাহু লা ইলাহা ইল্লাল্লাযী আমানাত বিহি বনু ইসরাঈল। বনি ইসরাঈলে যে রবর উঅরে ইমান আইন্যে, ইবা ছাড়া আর হনো মাবুদ নাই। আর একবার হদ্দে ওয়া আনা মিনাল মুসলিমিন। আঁই ফাক্কা মুসলমান। আবার আল্লাহ কি হর? আল আন। ইয়ান যে ইমান, তুই ইয়ার আগেদি কি হইয়স? জিবরাইল এক্কা হাবজ লই গিয়ে রে। কি হাবজ? ফেরাউনরে ডুবাইবার মাসানিক আগে একদিন রাতিয়া ফেরাউনরে ডেকে জিবরাইল। মানুষর বেশ ধরি যাইয়েরে হদ্দে, বাদশা সাব, অনর রাজত্বত, অনর আন্ডারে থাহিয়েরে হনিকে যদি অনল্লাই গদ্দারি গরে, ইতার শাস্তি কি? হদ্দে ইতারে সাগর ইয়ানত ডুবাই মারি ফেলাইয়ুম। হদ্দে ইয়ান এক্কা লেই দিয়ো চাই, লেই দিয়ে। হাবজ ইয়ান জিবরাইলে রাইক্কে। ইতে যেদিন ডুবের উঅর, এদিন যাইয়েরে জিবরাইলে হাবজ ইয়ান দেহাইয়ে। তুঁই কি হইলা দে? তোঁয়ার রাজত্বত, তোঁয়ার আন্ডারে থাইয়েরে যদি হনিকে তোঁয়াল্লাই গাদ্দারি গইল্লে, ইতার শাস্তি যদি এডে ডুবন অয়, আল্লাহর জমিনত থাই, আল্লাহর আসমানর নিচে থাই, আল্লাহর দিয়া সূর্য ব্যবহার গরিয়েরে আল্লাহল্লাই গাদ্দারি গইজ্জস যে, তোর শাস্তি এডে ডুবিয়েরে মরন, কলমা ন ফরিস, গালত ফুট গলাই দিয়ে দে জিবরাইল। বুঝাইতাম চাইলাম দে, ومن يتوكل على الله فهو حسبه। যারা আল্লাহর উঅর ভরসা গরে, তারাল্লা হন যথেষ্ট? রাস্তা উগ্গুয়া। মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় সহি সালামতে সসম্মানে ফার গরাই ফেলাইয়ে, ফেরাউনরে ডুবাই ফেলাইয়ে। একই রাস্তাত দুই প্রকারর আচরণ কিয়ল্লাই অইল? মুসা আলাইহিস সালামে ভরসা গরি গিয়ে আল্লাহর উঅর, ফেরাউনে ভরসা গরি গিয়ে রাস্তার উঅর। আল্লাহর উঅর ভরসা গরি গিয়ে দে আল্লায় বাঁচাইয়ে, রাস্তার উঅর ভরসা গরি গিয়ে দে ডুইব্বে। এতল্লা ইমানদারে ভরসা গরিবো দে হার উঅর? আল্লাহর একজন জলিলুল কদর পয়গাম্বর হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম। যেঁত্তে ভাইয়ে অলে গাতত ফেলার, গভীর কূপত। উগ্গুয়া ছোড ফোয়া, বাফর আদরগিয়া। এইবার হনো দোষও নাই। আচ্ছা, ইবা হনোদিন কল্পনা গইজ্জে নে, গর্তত্তুন উডিবো, উডিয়েরে মিশরর খাদ্যমন্ত্রী অইবো, ইয়ার ফরে মিশরর রাজা অইবো, কল্পনা গইজ্জে নে? বেশিত ইবা এদ্দুর কল্পনা গইজ্জে দে অইবো, হনো মতে এত্তু উডিয়েরে জান্নান বাঁচাইয়েরে হনো মিক্কা গোলাম তোলাম হিসাবে হাজ হর্ম গরিয়েরে এক্কা থাইতে ফাইল্লে তো ভালা। এদ্দুর গইজ্জে দে অইবো। কিন্তু আল্লাহ কি হইয়ে? فلما ذهبوا به وأجمعوا أن يجعلوه في غيابة الجب وأوحينا إليه لتنبئنهم بأمرهم وهم لا يشعرون. ইউসুফ আলাইহিস সালামরে গর্তর ভিতর আল্লায় জানাই দিয়ে দে, ইউসুফ, তুঁই টেনশন ন গরিগো। যারা তোঁয়ারে আজিয়া এই গর্তত ফেলাইয়ে, ইতারা বেগ্গুন তোঁয়ার সামনে লজ্জিত অইবো, ঘটনা ইন বেগ্গিন ফাঁস অইবো। এ টাইমর মইধ্যে ইতারা বেগ্গুন তোঁয়ার সামনে মাথা নিচু গরি দাঁড়াই থাইবো। ইতারাত্তুন ইয়ান হবর উদ্দা ন থাইবো। সুবহানাল্লাহ। ইয়েত্তুন কি বুঝিলান অনে? ইউসুফ আলাইহিস সালামরে গাতত ফেলাইয়ে দে হনে? ভাইয়ে। তুইল্লে দে হনে? হার মাধ্যমে? আল্লায় তো তুইল্লে। হার মাধ্যমে? বাইরর ব্যবসায়িক কাফেলা, ব্যবসায়িক মানুষ অলর মাধ্যমে। মুফাসসিরিনে কেরাম অলে আয়াতর তফসিরত লেহেদ্দে, অনেক সময় দেইবেন দে অনর বিরোধিতা গরিবো দে অনর ভাইয়ে, সহযোগিতা গরিবো দে বাইরর মাইনষে। ইয়ান নিয়ম। অনেক সময় দেইবেন দে মুসলমান অলর বিরুদ্ধে দাঁড়াইয়ে দে অদে অদে মুসলমান। বেঈমান কাফের ন, মুসলমান। বেঈমান কাফের অলে তো সুযোগ লয় দে মুসলমানত্তুন চাই চাইয়েরে। মানুষ উগ্গুয়া কুড়ুল এক্কান দিয়েরে গাছ হাডের, এতর গাছ। কিন্তু হাডেদ্দে কুড়ুল ইয়ান লুয়া হতর? এতর অইবো? 2-3 ইঞ্চি লুয়া। হাডি ফেলেদ্দে এত বড় বট গাছ। গাছে হদ্দে, তোত্তু এক ফুটা টান ন লাগে? কেন? এতর এক্কান লুয়া উডা আন্নার এতর উগ্গুয়া গাছ তুই হাডি ফেলদ্দে, তোত্তু ডর ন লাগে নে? তুই সাহস কেনে গইল্লি? কুড়ুলে হদ্দে, আদ্দা মাফ গরি দিস। আঁই কুড়ুলর হনো ক্ষমতা নাই, আঁই লুয়ার হনো ক্ষমতা নাই, তোঁয়ার মতো এত বিরাট গাছরে আক্রমণ গরিবল্লাই। কিন্তু আঁরে সহযোগিতা গরেদ্দে তোঁয়ার মতো গাছ আইয়েরে ফিছদি আঁরে ডাঁট হিসাবে সহযোগিতা গরেদ্দে, আঁই কুড়ুলে লুয়াই তোঁয়ারে হাডিত ফারিদ্দে। পৃথিবীর হনো বেঈমান, হনো কাফের, হনো ইহুদি, হনো খ্রিস্টান, হনো ইসকন, হনো কিয়ার সাহস নাই মুসলমান অলর চোখ উজু চাইয়েরে চোখে চোখ তুলি হতা হইবল্লাই। যেতক্ষণ ফইয্যন্ত ক্ষমতা লুভী মুসলমান নামধারী কিছু মুনাফেক বেঈমান অলল্লাই আত ন লাগায়, পৃথিবীর সমস্ত বেঈমান বেগ্গুন একত্রিত অইলেও মুসলমানর এক্কান লুম ফইয্যন্ত বেহা গরিত ফাইত্তো নয়। সুবহানাল্লাহ। আঁরা কি হই দে? এডে মারিবা দে না? অ। আঁরে ইত্তু তাই মারো। হালি আঁরে ন মারিবা। আফগানত মারিবা দে না? অ। আঁরে ইত্তু মারো। ইরাকত মারিবা দে না? হদ্দে ইত্তু মারিত ফারিবা। হালি আঁরে ন মারিবা। তোঁয়ারে ন মারি রাইবো নাকি? হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম ভাইয়ে অলে গর্তত ফেলাই দিয়ে, মিশরত যাদ্দে ব্যবসায়িক উগ্গুয়া দল, ইতারা রাস্তা আঁজাইয়েরে জাগা ইয়ানত গেইয়ই। আচ্ছা, রাস্তা আঁজাই, ইতারা নিজে নিজে রাস্তা ভুলি গেইয়ই দে, নাকি আল্লায় ভুলাইয়েরে লই গেইয়ে দে? কিয়া? আল্লাত্তুন খিয়াল অইয়ে দে, ভাইয়ে অলে ইউসুফ আলাইহিস সালামরে চাদ্দে গর্তর ভিতরে রাই দিবল্লাই, আল্লায় চাদ্দে মিশরর রাজা বানাইবল্লাই। তো মিশরত নিবো হনে ইবারে? ওই ব্যবসায়িক দল ইবা ফত্তিন যাদ্দে রাস্তা ইবা আতিক্কা ভুলি গিয়ে। চমুনি ফত্তিন যাইতো উগ্গুয়া মানুষ। ইবা যদি আতিক্কা রাস্তা ভুলি যাগই, তে হওয়া ফরিবো তো, ইয়ালে ফঁর দিয়ে হওয়া ফরিবো। নইলে মাথা হারাফ অই গিয়ে। দিয়া ভূতে হয় দে, নইলে দিয়া ভূতে ফাইয়া হওয়া ফরিবো। ইতারা ফত্তিন যাইতে আসা যাওয়া গরে দে রাস্তা ইবা ভুলিয়েরে, ওই ইউসুফ আলাইহিস সালামরে যেই গর্তত ফেলাইয়ে, কেনানর গভীর গর্তত, এই গর্ত ইবার হাছে যাইয়েরে গাছতলা অবস্থান গরি গিয়ে, ফানি ফুরাই গিয়ে। ইতারার ভিতরে একজন ফানির জিম্মাদার আছিল, ইবার নাম অইয়ে দে মালেক ইবনে দুবার। ইবারে ডাইয়েরে হদ্দে, তুঁই যাইয়েরে ওই যে কুয়া দেহা যার, ইবাত্তুন দিয়া ফানি আনো। ফানি লাগি ভাইয়ে অল ইন্দি সোঁইদের। কি সোঁইদের দে? ইউসুফ হন উডি যার গই নি। কিয়া ইতারা ইউসুফ আলাইহিস সালামরে গাতত ফেলাই, গাতত ফেলাইবার আগদি হঅর খুলি ফেলাইয়ে ভাইয়ে অলে। হঅর ইবার মইধ্যে ছঅলর রক্ত টক্ত মাখি ইয়াকুব আলাইহিস সালাম বাফর হাছে আইন্যে। হতন এশার তো গিয়ই। وجاءوا أباهم عشاء يبكون. قالوا يا أبانا إنا ذهبنا نستبق وتركنا يوسف عند متاعنا فأكله الذئب وما أنت بمؤمن لنا ولو كنا صادقين. وجاءوا على قميصه بدم كذب. قال بل سولت لكم أنفسكم أمرا فصبر جميل والله المستعان على ما تصفون. বাফর হাছে হাঁদি হাঁদি আইস্যে। আইয়েরে হদ্দে, আব্বু, আঁর ভাই ইউসুফরে বাঘে হাই ফেলাইয়ে। অনে তো বিশ্বাস ন যাইবার, ইবারে বেশ দেইত্তারন দে। এতল্লা আঁরার প্রমাণ আইন্যি, সয়া রক্ত। ইউসুফ আলাইহিস সালামর বাফ ইয়াকুব আলাইহিস সালামে বলে, ও কুর্তা ইবা খুলি খুলি চার, দেহেদ্দে এব্বে স্বয়ংসম্পূর্ণ গম, এনে রক্ত আছে। হনো ডাহাদি হনো ফাডা নাই। তো ইয়াকুব আলাইহিস সালামে হদ্দে, আঁর ফোয়া ইউসুফরে হাইয়ে দে বাঘ ইবা কেন গিয়ানি, কেন নেককার বাঘ। আগে হঅর খুলি ফেলাইয়ে, তারফরে হাইয়ে দে ন। অফরাধী ইবা অফরাধী। হনো না হনো এক্কান বেকুইপ্পা হামাহা গরিবো। ইতারা অইয়ন মইধ্যে বেকুইপ্পা গরি দে কি? হঅরগুয়া এক্কা ফাড়ি দি ন ফারস। ইবা বেশ এক্কেবারে গম হঅর, হনো ডাহাদি ফাডা নাই। রক্ত মাখি যেত্তে লই গিয়ে ইয়াকুব আলাইহিস সালামে টের ফাইয়ে। বাঘে আগে হঅর খুলিয়েরে তারফরে হাইয়ে দে না আঁর ইউসুফরে। وجاءت سيارة فأرسلوا واردهم فأدلى دلوه. ওই ব্যবসায়িক দল আইয়েরে মালেক ইবনে দুবরে গাতর মইধ্যে ফেলাই, ভাইয়ে অল ইন্দি চাই থাইক্যে। ইবা টানের রশি। এই টাইমত আল্লাহ ইউসুফ আলাইহিস সালামরে হদ্দে, "ও ইউসুফ, তাড়াতাড়ি বালতিত উডি বই যাগই।" ইউসুফ আলাইহিস সালাম বালতিত উডি বই গিয়ে, ইবা টানের। হদ্দে, "এডি আর ফানি না, এনকেন ভারী। এনকেন ভারী।" টানিয়েরে দেহেদ্দে কি সুন্দর একজন ফোয়া। তে ডাক মারি উইট্যে। قال يا بشرى هذا غلام وأسروه بضاعة والله عليم بما يعملون. وشروه بثمن بخس دراهم معدودة وكانوا فيه من الزاهدين. ইতারা তাড়াতাড়ি গরি আনিয়েরে বোয়া গরাইয়ে। ভাইয়ে অল দুঁরি আইস্যে। এই, তোঁয়ারা ইবা কিয়ল্লা তুইল্লো? হদ্দে, আঁরা কি ইবা তুইল্লি না, আঁরা এনে ফানিল্লা বুলি বালতি দি, বালতিত গরি ইবা উডি আইস্যে দে। হদ্দে, ইবারে ধরো গরি বাঁধো, ইবারে আঁরা ফেলাই দিয়ি দে। হদ্দে, এইল্লা সুন্দর ফোয়া ফেলাই কি দিয়ো? হদ্দে, ইবা হনো হতা ন মানের নি, এক দে তে যাগই দে, তাল্লা ইবারে আঁরা হনিক্কা দূরে ফাটাই দিতো চাইদ্দে। তোঁয়ারা কিনিবা না? অ কিন্নম। হ টিঁয়া? অ 20 টিঁয়া। আহা। ইতারা 10 ভাই আছিল, একজনে 2 টিঁয়া 2 টিঁয়া ফাইয়ে। ইউসুফর দাম বুঝিবো না। ইউসুফ আলাইহিস সালামর ভাইয়ে অলে ইউসুফ পয়গম্বরর দাম বুইজ্যে না। আঁরা বুঝির নে, প্রতিটা সেক্টরর মইধ্যে আঁরা পৃথিবীর শ্রেষ্ঠ বোকার পরিচয় দিদ্দে আঁরা মুসলমান জাতি। আঁর সামনে পয়গাম্বরর আদর্শ আছে, আঁই খ্রিস্টানর রঙে রঞ্জিত। আঁর সামনে নবীর আদর্শ আছে, আঁই নবীর আদর্শরে বাদ দিয়েরে ইহুদি খ্রিস্টান অলর কালচার, নিয়ম নীতি বেগ্গিন পালন গরি। আঁই নবীর কালচারর দাম বুঝি না। আঁর সাম্মে আঁর এলাকার মসজিদত আছে দে ইমাম সাব ইবার দাম নাই, কিন্তু 2500 টিক্কা মলই। আঁর সাম্মে দাম হার? 1 ঘন্টার লাই আয়ার গরি আইন্যি দে 80,000 টিয়া দি, মানুষ গরগরাই জাহান্নামত লামর গই দে, ইবা আইয়েরে ঠেলি ধরিবো দে। ইবার দাম। ইউসুফ আলাইহিস সালামর কি দাম, ভাই অলে কেনে বুঝিবো? আহলে এলমর কি দাম, সাধারণ মাইনষে কেনে বুঝিবো? হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম এখনো ফইয্যন্ত ছোঁড়ো, ভাই অলে কুরু টিঁয়া দি ব্যবসায়িক দলরে বেচি ফেলাইয়্যে। কুরু টিঁয়া দি কিনি কেন লাভবান অইয়্যে চঅ। মিশরর বাজারত যেঁত্তে লই গেইয়্যে, ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে কিনিবল্লাই কাস্টমার, এই মিশরর সমস্ত বড় বড় মানুষ বেগ্গুন লাইন ধরি গিয়ে। শেষমেশ ইউসুফ আলাইহিস সালাতু ওয়াস সালামর দাম অইয়্যে দে কি? এক ঢাহদি ইউসুফরে রাহো, আরেক ঢাহদি স্বর্ণ দঅ, ওজন গরিয়েরে স্বর্ণ দিয়েরে ইউসুফরে কিনা ফরিবো। এই দাম শুধুমাত্র বাদশায় দিত ফারিবো দে। মিশরর বাদশা আজিজে মিসিরে ইউসুফ পয়গম্বররে কিনি লই গিয়ই, সুবহানাল্লাহ। আল্লার প্ল্যানিং অনে টের ফাইবেন না? কেনে ইউসুফরে রাজপ্রাসাদর মধ্যে ফোঁছাইবো, ইয়ান আল্লাহ আগে অইতে প্ল্যান গরি রাইক্যে। তুঁই বুঝিবা না? ইউসুফ আলাইহিস সালামরে কিনিবল্লাই যে হনো কিয়ে চাই। বুড়ি উগ্গুয়া বলে ফুতার লড়া উগ্গুয়া লইয়েরে, বুঁদা ফুতা লইয়েরে যাদ্দে। হডে যাদ্দে? হদ্দে আঁই বাজারত উগ্গুয়া ইউসুফ আইস্যে হদ্দে, ইবারে কিনতে যাইদ্দে। হয় কি লই? হদ্দে ফুতা ইন্দি। ফঅল অইয়্যে ঘরত হইত্তে ফারে না। মাইনষে ইবারে স্বর্ণ দি কিনি ন ফারে, তুই ফুতা লই কিয়ল্লাই যদ্দে? হদ্দে কিনি ন ফাইজ্জুম দে ইয়ান জানি। আঁই ফুতা লই যাইদ্দে কিয়ল্লাই হইত্তে নি? হদ্দে ইউসুফরে কিনইন্যা অলর লিস্টির মধ্যে আঁর নাম্মান এক্কা উডিবল্লাই। উগ্গুয়া বুড়িয়ে চিন্যে। ভাই অলে ন চিন্যে। ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে আজিজে মিসরে কিনিয়েরে লই গিয়ই। ইয়ত্তু কি বুঝিলা? ভাই অলে ষড়যন্ত্র গরি গিয়ে, বাইরর মাইনষে আই সহযোগিতা গরি গিয়ে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা নগরীত ইসলাম ধর্ম প্রচার গরের, হুজুরর চাচা অলর মধ্যে অনেকেই ষড়যন্ত্র গরি গিয়ে, মদিনাবাসীয়ে তলাআল বদরু আলাইনা হই আল্লার নবীরে স্বাগতম জানাইল গিয়ে। এতল্লা বেগ্গুনে অনরে গম ন হইবো। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম রাজপ্রাসাদত, আজিজে মিসিরে ইউসুফ আলাইহিস সালামরে বাজারত্তুন কিন্যে দে উগ্গুয়া গোলাম হিসাবে। কিন্তু যাইয়েরে ইস্তিরিরে কি হর? وقال الذي اشتراه من مصر لامرأته أكرمي مثواه عسى أن ينفعنا أو نتخذه ولدا. আজিজে মিসিরে নিজর ইস্তিরি জুলাইখারে হদ্দে, ও জুলাইখা, যদিও বা বাজারত্তুন ইবারে গোলাম হিসাবে কিনি আইন্যি, খবরদার ইবার লাই গোলামর মতো আচরণ ন গরিবা, ইবারে সম্মান গরিবা, ইজ্জত গরিবা। আঁরাত্তুন হনো ফোয়াছা নাই, আঁরা চাইলে ইউসুফ ইবারে আঁরা ফোয়া হিসাবে গ্রহণ গরিত ফারিগিয়ুম। খবরদার, ইবারে ইজ্জতর সহিত, সম্মানর সহিত লালন পালন গরিবা। সুবহানাল্লাহ। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম শুধুমাত্র আল্লার উঅর ভরসা গরি গিয়ে, ভাই অলে গর্তত ফেলার দে ইয়ো জানে, আল্লায় সহযোগিতা গরিবো দে ইয়ান। বাফর সাম্মদ্দিত্তুন আনের দে, ইউসুফ আলাইহিস সালামরে ফাআরত লই যাইবল্লাই বাফর সাম্মদ্দিত্তুন ভাই অলে আনের দে হাঁদত গরি। কেন আদর গরের, বাফ যেতন চোগত আছে তো। যেত্তে বাফর চোগর আড়াল অইয়্যে, এদ্দুরত যার হাঁদত আছিল, ইতে বলে ঘুম গরি ইউসুফ আলাইহিস সালামরে ফেলাই। ছোড়ো ফোয়া হাঁদের বলে। ডাক মারের, "ভাইয়া, অনে আঁরে এনগরি ফেলাই কে দিয়ন? অনে আঁর আব্বুর সাম্মদ্দি এনগরি সুন্দর গরি হাঁদর উঅর তুলি আঁরে আইন্নন। ইয়ত আইয়েরে আঁরে আছাড় কে মাইরগিন, আঁই দুক ফাইয়ি।" এন হই মত্তর আরেকজনে যাইয়েরে বলে গাল চাই গুতা মারের। সমস্ত নির্যাতন বেগ্গিন যেত্তে শুরু অইয়ে, ইউসুফ আলাইহিস সালামর ভাই অলর ভিতর যিবা বড় আছিল, ইবার নাম অইয়ে ইয়াহুদা, অথবা ইবার নাম অইয়ে রুবেল। ইবারে যাইয়েরে বলে ইউসুফ আলাইহিস সালামে ধরি গই, "ও বড়দা, বড় ভাই, অনে ভাই অলত বেগ্গুনর বড়, অনে অইলে আঁরে এক্কা আশ্রয় দঅন না, আঁরে ইতারা বেশি মারের। অনরা আঁর আব্বুরে হইয়ন দে আঁরে বেড়াইতে লই যাইবেন, মাঝ ফথত আনিয়েরে এদিক নির্যাতন কা গইত্তো লাইগ্গন?" ইউসুফ আলাইহিস সালাতু ওয়াস সালামর এই কাকতি মিনতি দেইয়েরে বড় ভাই যিবা আছে ইবা বলে ইতারারে মানা গরের, "খবরদার, তোঁয়ারা আঁর ভাই ইউসুফরে আর ন মাইরগিয়ো। ইউসুফর কি দোষ? ইবারে ন মাইরগিয়ো।" লই যাইয়েরে এন এক্কান জাগার মইধ্যে ইতারা ইউসুফ আলাইহিস সালামরে এমন গর্তত ফেলাই দিয়ে, আল্লাহ পাক রব্বুল আলামিন এই গর্তত্তুন তুলি মিশরর রাজপ্রাসাদ, রাজভবন ফইয্যন্ত লই গিয়ে, এডে সম্মানর সহিত চলের। মাঝখানে পাকাপোক্ত গরিবল্লাই আল্লাহ পাক রব্বুল আলামিন হনো হারন ছাড়া, হনো দোষ ছাড়া জেলহানার ভিতর লই গিয়ে। সুবহানাল্লাহ। হডে? জেলত যাইতে মানুষ বেগ্গুন এক ডইল্যা ন। হতা বুঝাই ন জানি। জেলত যাইতে মানুষ বেগ্গুন সুড্ডা হয় নে? হ্যাঁ? ডাক্তরর আতর ছুরি অদ্দো ডাহাইতর আতর ছুরি বেশ কম না? ডাক্তরর আতর ছুরি দিয়েরে মানুষর উপকার গরে, ডাহাইতর আতর ছুরি দিয়েরে মানুষরে আক্রমণ গরে। জেলহানার ভিতর কিছু মানুষ যায় দে চুর ডাহাইত হিসাবে, আর কিছু মানুষ যা ফরে দে চুর ডাহাইতর বিরুদ্ধে হতা হইয়েরে। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম হনো দোষ ছাড়া, হনো হারন ছাড়া, মাঝখানে আল্লায় 7 বছর এবং 5 বছর, সর্বমোট 12 বছর ফইয্যন্ত বিনা দোষে হনো হারন ছাড়া জেলত, জেলত্তুন বাইর গরিয়েরে খাদ্যমন্ত্রী, ইয়ার কিছুদিন ফরে যাইয়েরে আল্লায় ফুরা মিশরর রাজা বানাই দিয়ে দে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে। ومن يتوكل على الله فهو حسبه। আল্লাহ হদ্দে, তোঁয়ারা যদি আঁর উঅর ভরসা গরো, আমি আল্লাহ তোঁয়ারার লাই যথেষ্ট। এতাল্লাই ইমানদারে কেবলমাত্র ভরসা গরিবো দে হার উঅর? বড় গরি হঅ চাই। ইমানদারর ভরসা অইয়ে দে হার উঅর? আঁরা যদি আল্লাহ ছাড়া গায়রুল্লাহর উঅর ভরসা গরি, আছাড় খাই। এমন আছাড় আল্লাহ দিবো দে কল্পনাও গইত্তে, কল্পনাও গইত্তে। এতাল্লাই যারা প্রকৃত ইমানদার, ইতারা আল্লাহর উঅর ভরসা গরে। আল্লাহর উঅর ভরসা গইল্লে সারা পৃথিবীর বন্দায় বেগ্গুন একত্রিত অইয়েরেও হনো ক্ষতি গরিত ন ফারে। বন্দার উঅর ভরসা গইল্লে আল্লাহর রহমত, আল্লাহর সাহায্য বন্ধ অই যাগই। বন্দায় যেত্তে আল্লাহর উঅর ভরসা গরিবো, তহন আল্লাহ পাক পরওয়ারদেগারে আলম এমন ভাবে সাহায্য গরিবো, এমন ভাবে সহযোগিতা গরিবো, যেইল্লা বদরর প্রান্তর মইধ্যে গরিগিয়ে, যেইল্লা অইন্যাইন্য যুদ্ধর মইধ্যে আল্লাহ পাকে সহযোগিতা গরিগিয়ে। কিয়ল্লা গরিগিয়ে দে? হদে ইমানদার অল সামান, হাতিয়ার, অস্ত্র, তরবারি ইত্যাদি ইনর উঅর ভরসা ন গরে। ইমানদারে যুদ্ধ পরিচালনা গরে দে কেবলমাত্র আল্লাহর উঅর ভরসা গরিয়েরে। সুবহানাল্লাহ। ইমানদারে যুদ্ধ গরে দেও আল্লাহর লাই, আবার ইমানদারে যুদ্ধ গরিবার ভরসা গরে দেও হার উঅর? এতাল্লাই হযরতে আলী কাররামাল্লাহু ওয়াজহাহু যুদ্ধর ময়দানত গিয়ে। আঁরা তো ইয়া যেদিন হাম গরি, আমল, কিয়ল্লা গরি দে? হদ্দে হুজুর কেন গরি গিয়ে? এনে বই থাকি মসইদত ন গেলে আঁর ফুয়ায় ওষুধ আনিবো না। ওষুধ তুনল্লা অইলে মসইদত যা ফরে, কেন গইত্তাম, আর নইলে আঁই এডে যাইনি। আঁরে দেহেন না, নইলে শুক্রবারর আগে। যত হাম গরির বেগ্গিন লৌকিকতা, মানুষরে দেহাইবাল্লাই। খালেস আল্লারে রাজি গরিবাল্লাই, আল্লার দ্বীনল্লাই, আল্লারে রাজি গরিবাল্লাই হাম গরইন্না শতত নাই, হাজারত আতিক্কা একজন আছে। হাজারত আছে দে উনরে মাইনষে ন চিনে। এহন তো বেগ্গিন নামর উঅর গেইয়ে। ওই নাম ঘোষণা গরি দি হইয়ে দে ন উনো। অহংকার, আলু ছিঁড়ি ফেলার, বেইন ছিঁড়ের, কেন কেন হইয়ে দে, আলোড়ন সৃষ্টি গরি কেন কেন? আলু ছিঁড়ি ফেলাইয়ে, বেইন চাইট্টা গরি দিয়ে। এহন আছে তো শুধু ইন, আর কিছু নাই তো। ইন আছে নি, আর হউগ্গা কুবা আছে। মস্কারি মনে গরি গিয়ো নাকি? দ্বীনি হাম যিন আছে ইন, নিজে নিজে ফণ্ডিত অইয়েরে গরিবে আছার হাইবে। এডে এনগরি ফুল দিয়েরে সাজাইলে। এডে আইয়েরে মানুষ বইস্যে দে বেগ্গুন কোরআনর মেহমান নয় নে? এক্কান চড় দিলে তো শুধু। ইনর হাম কি? টিঁয়া দিবে কিনা নাকি? আরো যাইয়েরে যুক্তি দেদ্দে, আঁরার নিয়ম অইলদে টিঁয়া আগে দি ফেলাই। মানে আঁরা টিঁয়ার উঅর খেলা হাইদ্দে। ডামিশ্যার এক্কান সীমা আছে তো। এডে মানুষ বইস্যে দুন। হনো জাগাত গেলে সুফাত বোয়া গরাই দে মানুষ। শুধু আল্লার কোরআন, আল্লার মহব্বতে এডে আইয়েরে চড়ত বই থাইক্যে। তুঁই ইতারারে যথাযথ ইজ্জত দি ন ফাইল্লে তোঁয়ার মাহফিল আন অইতো অইবো দে। হাম নাই দে এডে বই থাইক্যে, ঘুম ন যায়। হইবে হনে? এই দোসরা আবার দাওয়াত ন দিলে। আহা। এতাল্লাই যারা আয়োজক আছন, অনরার হাছে অনুরোধ গরি, আবার হঁত্তে আইয়েরে এডে ইন অনুরোধ গরিবল্লাই সময় ফাইদ্দে। শেষবারর মতো হাত জোড় অনুরোধ গরি, সামনে অইতে মাহফিল গইল্লে শুধু এক্কান চড়র উঅর যথেষ্ট ন গরিবো। সামনে আরো শীত ফরিবো, ভিজি যাইবো। ইয়া বউত আরাম আছে আজিয়া। ইতারার বিছানা যিবা আছে ইবার মইধ্যে এক্সট্রা, উঅরদি আরেক্কান চড়র এন্তেজাম গরিবো। যেত্তু ফারো কিনি আনিবা ফেলি। বইতো মনে হয় ফান গরি। এডে তো বউত ঠিক আছে, ইন বউত সুন্দর আছে ইয়া। বাজে মাহফিলর মইধ্যে যাইদে, ওই হডে দুর্গা পূজাত বিছাইয়ে দে চট ইন আনিয়েরে বিছাই দিয়ে। ছঅলর ফেশাব এডে, এডে নমাজ ফরে। মানুষরে ইজ্জত গরন, আল্লায় অনরে ইজ্জত গরিবো। ارحموا من في الأرض يرحمكم من في السماء। জমিনত আছে দে ইতারার উঅর দয়া গরন, আসমানত আছে দে আল্লায় অনর উঅর দয়া গরিবো। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ حقیقت میں وہی کامل شکستہ دل جسے حاصل، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ ও ফেকুয়া রাজাহালির যুবক ভাইঅল, এক সপ্তায় উগ্গুয়া দিনত্তুন কিছু সময় বাইর গরিয়েরে নিজে নিজে চিন্তা গরি চঅগই। আল্লায় অনরে হত বড় নিয়ামত দান গরিয়ে, এই মূল্যবান হায়াত মোবাইলর ফিছে নষ্ট গরদ্দে। আজিয়ার রাইত ইবা যদি জীবনর শেষ রাইত অই যাগই, আজিয়ার রাইত ইবা যদি জিন্দেগির শেষ রাইত অয়, রাইতর 12টা বাজে যদি আজরাইল আইয়েরে জান্নান লই যাগই, 30 বছর, 40 বছর আল্লায় হায়াত দিয়ে দে, এদিক্কিন নামাজ ফইল্লে, রুজা তাইলে, হজ গইল্লে, জাকাত দিলে, ভালা হাম গইল্লে, আল্লায় যদি ফুছার লয়, ও আব্দুল্লাহ আব্দুর রহমান, 40 বছর বয়স অইয়ে, 25 বছর এবাদত গইল্লে, উগ্গা সিজদা দেহা চাই, যেই সিজদা ওয়া আমি আল্লায় যেভাবে হই, হক আদায় গরি গরি গিয়ো দে উগ্গা সিজদা দেহা চাই। تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کی پھولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کی پھولوں سے۔ কি জবাব আছে অনর হাছে? যারগান তে চিন্তা গরো। আল্লায় যদি ফুছার লয়, চাই হঅ চাই। এক ওয়াক্ত নামাজ দেহা চাই, যে নামাজ চান, যেভাবে আঁই উজু বানাইতে হই, এভাবে উজু বানাইয়ো, যেভাবে নিয়ত বাইনতে হই, এভাবে বাইন্দিয়ো, ফুরা নামাজর শুরু হইতে শেষ পর্যন্ত ধিয়ান, শরীল, মন, তন, শরীল, বেগ্গিন আঁই আল্লার সামনে উপস্থিত আছিল। উগ্গা রাহাত নামাজ, উগ্গা ওয়াক্তর নামাজ আল্লায় দেহাইতো হইলে কেন গরি দেহাইবান? আঁসির দে? আঁসিবো তো হন। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁসিবো দে হঁত্তে? প্রকৃত চালাক যারা ইতারা আঁসিবো দে হঁত্তে হইতারা মৃত্যুর সময়। ইয়ার আগে আঁসিত ন ফারে। কিন্তু দুঃখ এবং পরিতাপ, আফসোসের বিষয়, বর্তমান সমাজত অনে চন, বাড়িয়ে ঘরে এগজা হই হুল্লাস, আঁসাআঁসি, রাস্তাঘাটো আঁসাআঁসি, চার দোয়ানত কুটকুট কুটকুট বেগ্গুনে আঁসের, গাড়ি ঘুড়ায় বেগ্গুনে আঁসের, মাহফিলত আইয়ে দে আঁসিবল্লাই। হতটুকু বক্তা দর দিস, আঁসাই দিলে দিস। কি এই যে তুই আঁসতে মনে হর। তো এত জাগাত আঁসর দে নর, এডো আঁসিবে না? দুই ফুটা চকুর ফানি হঁত্তে ফেলাইবে? যার কিন্তু তে জানো, হন হত বড় অপরাধী। উদ্দির বেশি ব্যাপার দো না। যার কিন্তু চিন্তা গরো। এতাল্লাই লৌকিকতা যত আছে, লোক দেখানো, মানুষরে দেহাইবল্লাই, মাইনষে হইবল্লাই। এমভাবে ওয়াজ গরিবি দে, এমভাবে স্লোগান দিয়াবি দে। আইদ্দে বছরর দাওয়াত নিশ্চিত অই যাইবো, বুঝছো না? আঁরার হতা হই। আইয়েদ্দু ন, ওরা বছর এক্কা মাহফিলত ন গেলে ওটা আবার ইতারা সমাজত জোয়ান ফোয়া তো বেগ্গুন। সাম্মা ডাইলে ন আইবো, আঁত্তু ঝির ফোয়ার বিয়াত ইতারারও লাইবো, তো লেখা যাইদ্দে। দিন হডে আছে তো অখন? نیک باتوں پر عمل کرنا ہمارا کام ہے، نیک باتوں پر عمل کرنا ہمارا کام ہے، یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ হদ্দে ইবা হন, আঁত্তু কিয়ল্লা চাই ফরিগিয়ে দে? হদ্দে হতা ইন আল্লার হতা, ফুরাই গিয়ই। ইন রসুলর হতা, ফুরাই গিয়ই। আঁর হাম অইয়্যে দে বইয়েরে ফুনি, নিজর জীবনর মধ্যে ইন ফিট গরা না। ইয়া হতা না, মরি গেলেও ইয়া ফরিবো। অসুস্থ, হনো গিয়ে যদি হয় দে, ও আঁই তো ঠিক আছে, অসুস্থ জানি না। না, আইয়েরে চেয়ারত বইতে আইবি দে। কিয়া? মাইনষরে দেহা ফরিবো, আঁরা আইন্নি দে ইয়ান। দিন বাই যগ্গই, আঁত্তুন কিত্তু লার। এহন মানসিকতা কি দিলে? ইন বেগ্গিন বাদ দঅ। নিষিদ্ধ গরি দিয়ে। অনেক বছর ফরে আতিক্কা একদিনর লাই অনুমতি দিয়ে। শুধু একদিন। এই একদিন ইবার মইধ্যে এক্কান মাহফিলর ইন্তেজাম গরি। ওয়াজ গরিবো দে হনে? শাহ ইসমাইল শহীদ রহমতুল্লাহি আলাইহি, ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার। স্বাধীনতা সংগ্রামে ওলামাদের অবদান। এই ভারতবর্ষত্তুন যদি ব্রিটিশরে, ইংরেজরে বিতাড়িত ন গইল্লে, হিন্দুস্তান অইতো না? হিন্দুস্তান ন অইলে পাকিস্তান অইতো না? নকা মাতো। পাকিস্তান ন অইলে বাংলাদেশ অইতো না? ব্রিটিশ ইংরেজ অলরে বিতাড়িত গরি দে হারা, ইতিহাস আছে। যারাই দারুল উলুম দেওবন্দ মাদ্রাসা প্রতিষ্ঠা গরি, তারাই ইংরেজ সরকারর বিরুদ্ধে জিহাদ গরি ব্রিটিশরে পলায়ন গরিবাল্লা বাধ্য গরি। আর আঁই এতদিন বাদে আইয়েরে 18 নম্বরর আসামি। আর চাইর দেবালর ভিতর বই থাইক্কে দে। ওরা চাইর দেবালর ভিতর বইয়েরে যদি এত বড় ইংরেজ সরকারর বিরুদ্ধে বিতাড়িত গরি দে, বাইর অইলে কেন অইবো মানলো? এত তাড়াতাড়ি কে নিমক হারামি শুরু গইল্লি? 1803 খ্রিস্টাব্দত যদি শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহি পুরা ভারতবর্ষরে দারুল হারব ঘোষণা গরিয়েরে সমস্ত যুব সমাজ বেগ্গুনর হাতত যাত্তু যিয়ান আছে ইয়ান লই জিহাদর ডাক যদি ন দিতো দে অয়, জিন্দেগিত ইংরেজ সরকাররে বিতাড়িত গরন সম্ভব অইতো ন। মানে বইর অনুবাদ ফরি ফরি এরে মুফতি অই যার গই দে। কোরআন হাদিসর এলমি যোগ্যতা এস্তেদাদ ইবা এক জিনিস, দলীয় উগ্গা ঠেলা ইবা আরেক জিনিস। দুনিয়ান এক জাগাত ন গরিবো। শাহ ইসমাইল শহীদ রহমতুল্লাহি আলাইহি বয়ান গরিবো, মানুষ বিভিন্ন অঞ্চলত্তুন, দূর দরাজত্তুন শুধু বয়ান ফুনিবার লাই। কোরআন হাদিসর হতা, মাহফিলর বয়ান ইন লৌকিকতা নয়, ওয়াল্লাহি। উগ্গা মানুষ আইয়ের দে কান্দালাত্তুন, আঁডি আঁডি, বুড়া মানুষ। আইতে আইতে ইসমাইল শহীদ সাবর বয়ান শেষ অই গিয়ে, মানুষ বেগ্গুন যার গই, ইবা আইতে ঢুকের দে। তো ইসমাইল শহীদ সাব দুই তলার মসজিদত্তু বয়ান গরি লামিবার সতে সিঁড়ির গুড়ার মইধ্যে বয়স্ক মানুষ ইবারে লগ ফাইয়ে। আচ্ছা, হত্তু আইয়্যো দে? হদ্দে আঁই কান্দালাত্তুন আইদ্দে আঁডি আঁডি। কিয়ল্লা আইয়্যো দে? হদ্দে বউত বছর বাদে আজিয়া কোরআনর বয়ান অইবো হই না, এক্কা কোরআনর বয়ান ফুনতে আইস্যি দে। মানে, এদ্দুর দূরত্ব? হদ্দে আঁই এক্কা বয়স্ক মানুষ, বেশিক্ষণ আঁডি ন ফারি, আঁডি আঁডি জিরে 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 আইতে আইতে দেরি অই গিয়ে। বয়ান শেষ অই গিয়ে বলে? হদ্দে বয়ান তো শেষ অই গিয়ে। ইবা বলে আগে মাথাত হাত দিয়ে, হায় রে। মৌলানা ইসমাইল শহীদ রহমতুল্লাহি আলাইহি ইবারে আত চাই ধরি আবার মসজিদর দুই তলাত লই যাই, নিজে মিম্বরত বই, 1 লক্ষ মানুষর সামনে 2 ঘন্টা বয়ান যিন গরগিল, একজন ইবারে সমস্ত বয়ান ইন আবার গরগিল। আঁই গরগিম না? আঁই পোস্টার লই হইজ্জা গরি দিন নে। আঁরে প্রধান বক্তা ন দস, আঁই ন যাইয়ুম। এব্বে নুয়াজ তুই। আঁর নাম মিছা কা, আঁই নুয়াইস্যুম। এ রুগী নে নয় নে, আঁরে জাহান্নামত লই যাইবো দে। আঁরে হদ্দে এন টাইমত কে দিয়ো, যে টাইমত হনো মানুষ নয়। জোহরর ফরে। এই রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহ পৃথিবীর যত নবী রসুল আল্লাহ দুনিয়াত ফাটাইয়ে, হনিক্কা টাইম পাইছে না? ও তোঁয়ারা মরির ফরে আইস্যো, আঁই তোঁয়ারারে দাওয়াত দিয়ুম, এন হইয়ে না? জোহরর ফরে আঁর এডে ন আইস্যো, আঁই তোঁয়ারারে জোহরর ফরে দাওয়াত দি ন ফাইজ্জুম, এন হইয়ে না? তা আঁর ভিতরকার রুহ ইবা আইগেল গই, আঁরে মেইন টাইমত দেয়া ফরিবো। আর নইলে ওয়াজ ন গরিয়ুম। ইন বেগ্গিন পরিত্যাগ গরো। যে হনো হাম গরি গিয়ুম, হারে রাজি গরিবার লাগি? হযরত আলী রাদিয়াল্লাহু আনহু যুদ্ধর মাঠত গিয়ে। কাফের উগ্গোল্লা যুদ্ধ গইত্তে গইত্তে তরবারি লই ইতারা এনগরি কুব মারি বইয়ে। হনে? মাথা ন অইবো। ও, বেগ্গুন গুস্সা অই গিয়ে। ওয়া। তরবারি লইয়েরে মাইত্তো চাদ্দে হযরত আলীয়ে। হারে? কাফেররে। ইতে কাফের গিয়া কেনগরি আর কিছু গরি ন ফারিয়েরে কি হঅর, হঅর কেঁচা ফইলে অদি। হযরত আলী রাদিয়াল্লাহু আনহু কুব মাইত্তে, ইতে সেফ হদি হযরত আলীর চেহারাত মারি দিয়ে। আঁই কেন গরি গিয়ুম? ও মারে, তুই তো ন চিনস। ফইলা তো এনে খিয়াল গরি গেইলাম দে কুব দুয়া মারি গিয়ুম। আরো সেফ দিয়ে যারে, আষ্টুয়া। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু কুব মারেদ্দে অবস্থাত কাফেরে যেত্তে নাকি চেহারার মইধ্যে সেফ মারি দিয়ে, সাথে সাথে তরবারি ফেলাইয়েরে এক কিনারে থিয়াই থিয়াই কিয়া ন মারে। কাফের গিয়ে উডিয়েরে হঅদ্দে, "কিরে আলী, তুঁই বেকুব নে? তুঁই আঁরে মারিবাল্লাই সমস্ত পজিশন বেগ্গিন রেডি গইল্লা। এই মাত্র তুঁই আঁরে কুব মারিবা, আঁই যাইয়ুম গই, মরি যাইয়ুম গই। আঁই সর্বশেষ কিচ্ছু গরিত ন ফারি তোঁয়ারে সেফ দিয়ি দে। তই তুঁই আরো বেশ মারনর হতা না। তরবারি ফেলাই দিয়েরে কান্দাত যাই থিয়াই দেইক্কো, হারন কি ন বুঝিলাম।" হযরতে আলী কাররামাল্লাহু ওয়াজহাহু হঅদ্দে, ও কাফের, আঁল্লা তোল্লা ব্যক্তিগত হনো শত্রুতামি নাই, টিঁয়া ফইসা লই হনো ঝামেলা নাই, জাগা জমিন লই হনো ঝগড়া বিবাদ নাই। আঁই শুধুমাত্র আল্লার সন্তুষ্টির লাই, আল্লারে রাজি গরিবার লাই তোঁয়ারে জবাই গইত্তো চাইলাম দে। কি বুঝিলান? মুসলমান অলর হাতিয়ার, মানুষ জবাইও কেবলমাত্র হারে রাজি গরিবার লাই অওয়া ফরিবো, হঅ চাই। হযরতে আলী কাররামাল্লাহু ওয়াজহাহু হঅদ্দে, আঁই আল্লারে রাজি গরিবার লাই তোঁয়ারে জবাই গইত্তো চাইর। হঠাৎ গরি তুঁই যেত্তে আঁরে সেফ দিয়ো, আঁর ভিতরে রাগ উডি গিয়ে, গুস্সা উডি গিয়ে। এই অবস্থাত যদি আঁই তোঁয়ারে জবাই গরি, কিয়ামতর ময়দানত আল্লায় যদি ফুছার লয়, আলী, যুদ্ধর ময়দানত কাফের যিবারে জবাই গরি গেইলা, আমি আল্লারে রাজি গরিবার লাই গরি গেইলা, নাকি তোঁয়ারে সেফ দিয়ে দে ইয়ানর গুস্সার অবস্থাত রাগর প্রতিশোধ হিসাবে সেফ দিয়ে দে ইয়ানর প্রতিশোধ লইলা? আমি আলী আল্লার আদালতত কি জবাব দিয়ুম? তুঁই সেফ দনর সাথে সাথে রাগ উডি গিয়ে দে, রাগান্বিত অবস্থাত আঁই তোঁয়ারে আক্রমণ ন গরি এক কিনারে যাইয়েরে দাঁড়াই দেক্কি দে। সুবহানাল্লাহ। दुनिया-ए सखावत में तेरे नाम रहेगा, दुनिया-ए सखावत में तेरे नाम रहेगा, उस्मान तेरे नाम से इस्लाम रहेगा। दुनिया-ए शुजाअत में तेरे नाम रहेगा, हैदर है तेरे नाम से इस्लाम रहेगा, हैदर है तेरे नाम से इस्लाम रहेगा। কাফের ইবা আশ্চর্য অই গিয়ে, ও আলী, তোঁয়ারে এই সুন্দর সিস্টেম ইন হনে শিখাইয়ে? হঅদে আঁরার নবীয়ে শিখাইয়ে, আঁরার ধর্ম ইসলামে শিখাইয়ে। হঅদে যেই ধর্মর মইধ্যে এত সুন্দর সিস্টেম থাহে, যেই ধর্মর মইধ্যে এত সুন্দর বিধান থাহে, এইল্লা উগ্গা ধর্মর বিরুদ্ধে কিয়ল্লাই আঁই যাইয়ুম? ও আলী, তাড়াতাড়ি আত্তান বাড়াই দঅ, আঁই এই মুহূর্তে কলেমা ফড়ি মুসলমান অই যাইয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা। এক আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওয়া মান ইয়াতাওয়াক্কাল আলাল্লাহি ফাহুয়া হাসবুহ। যারা ইমানদার, ইতারা ভরসা গরে দে হার উঅর? যারা আল্লার উঅর ভরসা গরে, তারাল্লা হনেই যথেষ্ট? এতাল্লাই এইতে মৃত্যু ফইজ্জন্ত খবরদার, দুনিয়ার হনো কিছুর উঅর ভরসা ন গরিবা। দুনিয়ার সামানিন উসিলা হিসাবে লইলেও ভরসা থাইবো দে কেবলমাত্র হার উঅর? বড় গরি হঅ চাই। বন্দায় যেত্তে আল্লার উঅর ভরসা গরে, সারা পৃথিবী যদি বন্দা ইবার বিরুদ্ধে বিরোধিতা গইল্লেও হনো কিছু ক্ষতি গরিত ফাইত্তো নয়। এতাল্লা আল্লার উঅর ভরসা গরো। শুধু আল্লার উঅর ভরসা গরি বই থাইলে ন অইবো, গুরো লাগিবো। গুরো আগে বাঁধি রাখা ফরিবো, তই আল্লার উঅর ভরসা গরিবা দে। গুরো গুয়াই দিয়েরে আল্লাহ কি গরে ন। আগে হঅর গাত দিয়া ফরিবো। হঅর গাত দি ভরসা গরিবা দে আল্লাহ শীতত্তুন বাঁচাইবো। শীতকালে যদি ফইরত ডুব মারিয়েরে হইলে আল্লাহ শীতত্তুন বাঁচাইবো, আঁই আল্লার উঅর ভরসা গরি দে। এইল্লা ন। সামান যিন গ্রহণ গরিগিয়ুম, ইনরে আঁরা মাধ্যম হিসাবে গ্রহণ গরিগিয়ুম। ইনর প্রতি বিশ্বাস নয়, বিশ্বাস অইয়্যে দে আল্লার প্রতি। আল্লায় আঁরে ঠান্ডাত্তুন বাঁচাইবো, হঅর গাত দিতে উসিলা হিসাবে। আল্লায় আঁর জিনিস হেফাজত গরিবো, তালা মারিতে উসিলা হিসাবে। ইয়ানরে হয় দে ভরসা, তাওয়াক্কুল। আল্লায় আঁরা বেগ্গুনরে যাবতীয় হাজত আল্লার উঅর ভরসা গরি নেক হাম গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه يا رب العالمين. اللهم لك الحمد كله، اللهم لك الشكر كله، اللهم مالك الملك تؤتي الملك من تشاء، وتنزع الملك ممن تشاء، وتعز من تشاء، وتذل من تشاء، بيدك الخير، إنك على كل شيء قدير. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, রাইতর প্রায় 12টা, আঁরা কিছু গুনাহগার গোলাম অনর দরবারত ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা প্রত্যেকর জীবনর সমস্ত গুনাহ খতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুন দোষী অপরাধী গুনাহগার। আয় আল্লাহ, বালেগ অনতে এই ফইজ্জন্ত অনেক নাফরমানি গইরগি, অনেক গুনাহ গইরগি, ইচ্ছায় অনিচ্ছায়, ছোড বড়, রাইতত দিনত। যত অফরাধ, যত গুনাহ গইর্গি আল্লাহ, আঁরা তওবা গরির, আঁরার তওবারে কবুল আর মঞ্জুর ফরমন আল্লাহ। ইয়া আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাফ নাই, অনেকর মা বাফ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে, হন অবস্থাত আছে ন জানি মওলা। আঁরার মা বাফ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, বিশেষ গরি এই আতরাফর বক্সিয়াগুনা এলাকার আতরাফর যেদিগ্গিন কবরস্থানর মইধ্যে মুর্দা অল শুই থাইক্যে, আয় আল্লাহ, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার মা বাফ যারার বাঁচি আছে, হায়াতে তৈয়্যিবা দান ফরমান আল্লাহ, শরীলর সুস্থতা নসিব ফরমান আল্লাহ। আয় আল্লাহ, যারার আম্মা বাফ অসুস্থ, বিশেষ গরি আয় আল্লাহ, আঁর আম্মাজান অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার ভিতর অনেকে অসুস্থ, আয় আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। কঠিন কঠিন মারাত্মক রোগ বিয়াধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমো। আয় আল্লাহ, বক্সিয়াগুনা ইসলামী তরুণ কাফেলার সমস্ত সদস্য অলরে দ্বীনর খাদেম হিসাবে কবুল ফরমো। বেগ্গুনরে দ্বীনর খাদেম হিসাবে কবুল ফরমো। আয় আল্লাহ, বেগ্গুনরে ফাঁচ ওয়াক্ত নামাজি বানাই দেন আল্লাহ। বেগ্গুনরে ফাঁচ ওয়াক্ত নামাজি বানাই দেন আল্লাহ। বেগ্গুনরে আয় আল্লাহ, দ্বীনর দায়ী হিসাবে কবুল ফরমো। আয় আল্লাহ, বেগ্গুনরে নবীর আদর্শে আদর্শবান বনিবার তৌফিক দান ফরমো। আয় আল্লাহ, এই মাহফিলরে কবুল ফরমো। এই মাহফিলর উসিলায় এলাকার প্রতিটি ঘরে ঘরে কোরআনর পরিবেশ কায়েম গরি দেন আল্লাহ। প্রতিটি ঘররে কোরআনর ঘর বানাই দেন আল্লাহ। প্রতিটি ঘররে নমাজর ঘর বানাই দেন আল্লাহ। আয় আল্লাহ, যে সমস্ত প্রবাসী ভাই অল আছে, বিশেষ গরি এই মাহফিলর লাই সম্পৃক্ততা যারা প্রবাসর মধ্যে আছে, আয় আল্লাহ, নিজর দেশ ছাড়ি, মা বাপ, ভাই বেরাদার, আত্মীয় স্বজন, বন্ধু বান্ধব, বউ ফোয়া বেগ্গুন ছাড়ি হালাল রুজির সন্ধানে বিদেশত অবস্থান গরের। আয় আল্লাহ, প্রত্যেক জনর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, বেগ্গুনর উপযুক্ত বেতনে উপযুক্ত চাকরির ইন্তজাম ফরমান আল্লাহ। আয় আল্লাহ, বিশেষ গরি বেগ্গুনরে বিদেশর জমিনত অ্যাক্সিডেন্টর বালা মুসিবতত্তুন হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, সহি সালামতে ফুনরায় নিজর দেশত আইয়েরে, আয় আল্লাহ, আবার জিন্দেগি গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, পর্দার আড়ালে যে সমস্ত মা বইন অলে হাত টাইন্যে বেগ্গুনরে শরয়ী পর্দা মোতাবেক চলইন্যা বানাই দেন আল্লাহ। ফাঁচ ওয়াক্ত নামাজ ফরইন্যা বানাই দেন আল্লাহ। নিয়মিত কোরআন ফরইন্যা বানাই দেন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত যাইগই। আয় আল্লাহ, ন জানি হাল্লা বুলি জীবনর শেষ মুনাজাত। আয় আল্লাহ, গত বছর এই মাহফিলত আছিল দে এইল্লা বহু মানুষ, এই বছর মাহফিলর আগে আগে কবরর বাসিন্দা অই গিয়ে। আয় আল্লাহ, আঁরা যারা এই বছর আছি, ন জানি হাল্লা বুলি জীবনর শেষ মাহফিলর, ন জানি হাল্লা বুলি জীবনর শেষ মুনাজাতর, ন জানি হাল্লা বুলি জীবনর শেষ রাইতর, ন জানি হাল্লা বুলি জীবনর শেষ তওবার। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে মাফ গরি দেন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে মাফ গরি দেন আল্লাহ। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে মাফ গরি দেন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে মাফ গরি দেন আল্লাহ। আয় আল্লাহ, অনত্তুন বন্দার অভাব নাই, আঁরাত্তুন অনে বাদে আর হনিকিয়া নাই। আয় আল্লাহ, অনত্তুন বন্দার অভাব নাই, আঁরাত্তুন অনে বাদে আর হনিকিয়া নাই। দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দেন আল্লাহ। ময়দানে মাহাশরত হিসাব লইলে জাহান্নামত যা ফরিবো। আয় আল্লাহ, বিনা হিসাব জন্নত দান গরিবেন দে এই মানুষ অলর লিস্টিত আঁরার নাম অন্তর্ভুক্ত গরি দেন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে বিনা হিসাব জন্নত দান ফরমাইয়ন আল্লাহ। আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম, আয় আল্লাহ, আঁরা বেগ্গুনরে উগ্গা মুচকি হাসি দি কলমা ফরি ফরি ইমান লই যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. اللهم اجعل آخر كلامنا عند الموت شهادة أن لا إله إلا الله.